మనకు తెలుసు ఇక బైబిల్ మన కోసం ఉంచబడి ఉందని. So we know that this Bible is kept for us. మొదటి బైబిల్ మొదటి పేజీలోనే మనం చూస్తాం, నిరాకారంగా ఉన్న ఆ యొక్క భూమి సృష్టిని ప్రభు తను ఏ విధంగా మాట్లాడుతున్నారో, ఏ విధంగా ఎంతో చాలా శ్రేష్టమైనదిగా చేస్తున్నారో మనం ఆదికాండం మొదటి అధ్యాయంలో మనం చూస్తాం. In Genesis chapter 1, the very first page of the Bible, we can read that how the formless void earth, how God turned that into a very beautiful one. అంటే ఇది మనకి ఏమి కలుగజేస్తుంది, ఎంత గొప్ప నిరీక్షణ కలుగజేస్తుంది. So that gives us a glorious hope. మనం ఎంత నిరాకారంగా ఉన్నప్పటికీ కూడా, so whatever formless we are in our lives, ఎంత చెదరగొట్టబడి ఉన్నప్పటికీ కూడా, even we are so much scattered in our lives, మనం ఎంత అయోమయ స్థితిలో ఉన్నప్పటికీ కూడా, even we are in very confused state in our lives, అంధకార సంబంధమైన స్థితి కమ్మి ఉన్నప్పటికీ కూడా, even we are filled with darkness in our lives, ఆయన పలికినప్పుడు వింటే చాలు. but if we are able to hear the voice of the Lord, that is enough. ఆ యొక్క భూమి సరి వినలేదనుకోండి, if the earth was not hearing the God's word, ఏమి జరగదు అక్కడ. nothing will happen. అది విని లోబడినప్పుడు ఎంతో అద్భుతమైన కార్యం అక్కడ జరుగుతుంది. when the earth heard the voice of the Lord and responded and submitted to it, there is a good work happened. క్రైస్తవ జీవితంలో ఉన్న గొప్ప భాగ్యం అదే. so that is the great privilege in Christian life. మంచి భూమిని ఆయన తీసుకొని దాన్ని అలంకరించలేదు ప్రభు. so God did not choose a very beautiful earth and then he said it is good. మనం మొదటి కొరింథీలో చూస్తాం, పౌలు చెప్తున్నాడు మొదటి అధ్యాయం చివరి వచనాల్లో ఎటువంటి వారిని పిలిచి ఉన్నాడు ఆయన. so first Corinthians the last few verses in first chapter, we see what type of people God chose and he called. బలహీనుల్ని, very weak people, తృణీకరింపబడిన వాళ్ళని, those who are despised, ఎన్నికలేని వాళ్ళని, those are outcasted, అటువంటి వారిని ప్రభు పిలిచి ఉన్నాడు, అనేక మందిని. such people, many are those that Lord has called and chosen. కాబట్టి ఈ దినాన్ని మనం జ్ఞాపం చేసుకోవాల్సింది ఏమంటే, ఆయన మాట మనం వినడానికి, విధేయత చూపించడానికి ఆసక్తి ఉంటే మనం చాలు అది. so today one thing we need to remember is we need to have the desire to listen to God's word and to show obedience. That willingness is there, that is enough. నువ్వు ఎటువంటి భారంతో ఉన్నప్పటికీ కూడా, so whatever burden in your life you have, చెదరగొట్టబడి ఉన్నప్పటికీ, whatever you are scattered in your life, ఎంత నిరీక్షణ లేని వారుగా ఉన్నప్పటికీ, even though you are hopeless, అపవాది నిన్ను ఎన్నో అబద్ధాల చేత నేను మోసగిస్తూ ఉన్నప్పటికీ, even if devil is deceiving with many lies in your lives, ఈ యొక్క దినం ప్రభు మాట వినడానికి సిద్ధంగా ఉన్నట్లయితే, so today if you are prepared and ready to hear God's word, ప్రభు ఆయన చాలా మంచిగా చేయడానికి ఆయన ఇష్టపడుతున్నాడు. and Lord is desiring and looking for to make our life so good. నిజంగా అయోమయమైన స్థితిని ఎంతో అందంగా చేయడం అద్భుతం కదా. so is it not a wonderful thing to see that formless void earth into a very good state? ఇదే యొక్క విధేయతకున్న భాగ్యం అదే. so that is the great privilege that is there for the obedience. ఎంతో శ్రేష్టంగా చేసిన ఆ యొక్క సృష్టిని ఆదాము అవ్వల అవిధేయత ద్వారా మరలా నాశనానికి తీసుకొచ్చి ఉన్నారు. so Adam and Eve, when the earth was created such a beautiful blessed way, they brought it through disobedience, they made such a wretched condition. అంటే దేవుని వాక్యం వాళ్ళకి తెలియక అనుకుంటున్నారు ఆ విధంగా జరిగింది. so did it happen because Adam and Eve, they don't know God's word? దేవుని వాక్యం తెలుసు, they know God's word, దేవుని ఆజ్ఞ తెలుసు, they know God's commandments, కానీ అవిధేయత. but there is a disobedience. కాబట్టి మనం విధేయత యేసు ప్రభు ద్వారా ఏ విధంగా మరలా నూతన సృష్టిగా మనం చేయబడుతున్నామో గత వారం మనం విన్న మెయిన్ మెసేజ్ లో. so last week in the main message we heard that how through the obedience we are being made as a new creation once again. కాబట్టి ఈ విధేయతకు మన ప్రతిదినము మన పరీక్ష జరుగుతూ ఉంటుంది. so this obedience is tested in our lives every day. కాబట్టి ఎంత విధేయత చూపిస్తూ మనం ఉంటామో దేవుడు మన జీవితంలో అంత అద్భుతమైన కార్యం చేస్తూ ఉంటాడు. so the more obedience we are showing in our life, that much beautiful work, good work the Lord is doing in our lives. అయితే నెహెమియాలో మనం కొన్ని మాటలు చూడవచ్చు. in Nehemiah we can see few words. మనము నెహెమియా మొదటి అధ్యాయం చూసినట్లయితే నెహెమియా యొక్క భారం మనం చూస్తాం. the first chapter if you read in Nehemiah, the burden that Nehemiah has, we can read. అయితే మూడో అధ్యాయం మీరు చదవండి. మూడో అధ్యాయం అంతా కూడా మీరు చదవచ్చు. వాళ్ళు ఒకరిని ఆనుకొని ఒకరు గోడ కట్టడానికి ఎంత ఐక్యతతో వాళ్ళు పనిచేశారో మనం చూస్తాం. so after first and second chapter you can read third chapter, that how they were depending on each other, they are leaning on each other to build that wall. అది ఏ విధంగా ఉందంటే, సంఘముగా మనం ఐక్యతతో ఒకరిని ఆనుకొని ఒకరు కట్టబడడానికి సాదృశ్యంగా ఉంది. so this shows that we as a church, we are being built up in unity next to each other. అనేక మంది సంఘము కట్టడానికి చాలా ప్రయాసపడుతూ ఉంటారు. so many people are laboring to build the church.
కానీ క్రైస్తవ జీవితంలో మీరు చాలా జాగ్రత్తగా చూసినట్లయితే గోడ బలహీనంగా ఉంటుంది ఎక్కడికి వెళ్ళి చూసినా. So wherever you go in different churches in Christian life, always the walls are very weak. ఎంతో దాన్ని నిర్లక్ష్యం చేస్తూ ఉంటారు. They always neglect the walls. అందుగురించే ఆ యొక్క సంఘమునకు సరైన భద్రత ఉండదు. So that's why there is no safety for the church. కాబట్టి గోడ ఎంతో బలంగా ఉందనుకోండి, If the walls are built very strong, మందిరం ఎంతో మహిమకరంగా ఉంటుంది. then the temple will be so glorious. అంటే శత్రువు అందులో ప్రవేశించడానికి ఆస్కారం ఉండదు. Because there is no opportunity for enemy to enter into that temple. నువ్వు ఎంత మంచిగా నువ్వు కట్టిన ఆ యొక్క మందిరము, So even though the temple is built in a very glorious way, గోడలు నిర్లక్ష్యం చేసినట్లయితే, but if the walls are neglected, అవి చిన్నవే, those are small, పెద్ద ప్రాముఖ్యమైనవేమీ కాదు, they are not very important, కానీ అవి ఎంతో అవసరమైనవి. but they are very much needed, దొంగలు లోపల రాకుండా ఉండడానికి, so that thieves may not come inside, క్రూరమృగాలు లోపలికి రాకుండా ఉండడానికి, the wild animals may not come inside, శత్రువు లోపల రాకుండా ఉండడానికి enemies may not come inside. గోడలు ఎంతో ఉపయోగపడుతుంటాయి. The walls are so much useful. మన జీవితంలో కూడా మనం జ్ఞాపకం చేసుకోవాలి. So in our lives also we need to remember like that. మనం అనేకసార్లు గృహంలో కానీ సంఘంలో కానీ మనము చాలా మహిమకరంగా ఆయనకు ఉండాలనుకుంటాం. So many times in our homes, in our churches, we want to be so glorious for the Lord. అయితే గోడలు బలహీనంగా ఉండడం వలన శత్రువు అప్పటికే ప్రవేశించుంటాడు. But because the walls are weak, the enemy has already come inside. కాబట్టి ఎంతో గందరగోళం అక్కడ మనం చూస్తూ ఉంటాం. So that's why there is so much confusion there. అయితే ఇక మన కుటుంబాలు మనం చూసినట్లయితే పిల్లలు ఎదిగిన తర్వాత వాళ్ళు విచ్చలవిడిగా ఉంటారు. So if you see in the family, as children grow up, they are living in their own way. వాళ్ళు అనేకమైన కుటుంబాలు ఆ విధంగా మనం చూస్తాం. So many families we are seeing that way. ఎందు గురించి తల్లిదండ్రులు ఎప్పుడు ప్రతి వారం చర్చికి వస్తున్నారు. So every Sunday the parents are coming to church. ఉపవాస ప్రార్థనలు చేస్తున్నారు. So they are doing fasting and prayer. దేవుని కానుకలు ఇస్తున్నారు. They are giving offerings to God. అయినా పిల్లలు ఎందుకు ఆ విధంగా అయిపోయారు? But why still the children have gone astray? గోడ బలహీనంగా ఉండడాన్ని బట్టి. Because the walls are weak. అంటే వాళ్ళిద్దరి మధ్య ఐక్యత, సో మేబీ ద యూనిటీ బిట్వీన్ దెమ్, ఏదైతే ఆ యొక్క బిడ్డలోకి ప్రవేశించకూడదో అది ప్రవేశించడానికి వీళ్ళు నిర్లక్ష్యం చేసి ఉన్నారు. సో వాట్ ఎవర్ షుడ్ నాట్ ఎంటర్ ఇన్ టు ద హార్ట్ ఆఫ్ దట్ చైల్డ్, పేరెంట్స్ నెగ్లెక్టెడ్ టు ప్రివెంట్ దట్. అంటే వాళ్ళు కీచులాడుకుంటూ ఉన్నారు. సో మేబీ దే ఆర్ ఫైటింగ్ విత్ ఈచ్ అదర్. అదే మా ఇక గోడ ఏమంటే మనం ఫెయిత్ఫుల్గా ఉండడం, ఆ చిన్న చిన్న విషయాల్లో ఎంతో నమ్మకంగా ఉండడము, ఆ యొక్క డబ్బుల విషయంలో కానీ. So this wall is like to be faithful in small things, little things, in money matters, మాట్లాడుకునే విషయాల్లో, in the way we speak at home. ఈ విధంగా అజాగ్రత్తగా ఉండడం వలన So little carelessness, అపవాది అప్పటికే ప్రవేశించుంటాడు. So devil has already got opportunity to come inside. అపవాదికి తెలుసు వాడు ఎప్పుడు పని చేయాలో. So devil knows when to do his work. కాబట్టి మనం ఎంతో జ్ఞానంతో ఉండాలి. So we have to be wise. అదే విధంగా సంఘం యొక్క ద్వారం కూడా, మా యొక్క గోడ కూడా ఎంతో స్ట్రాంగ్ గా ఉండాలి. So in the same way, even the walls around the church should be very strong. లేనట్లయితే otherwise ఎంతో గందరగోళం ఉంటుంది. So there will be so much confusion in అంటే ఇక గోడ సరిగా లేదనుకోండి, if the wall is not proper, లోపలికి సంఘంలోకి రాజకీయాలు వచ్చేస్తాయి. So the politics will enter the church. ఆ యొక్క సంఘంలోకి ఆ యొక్క ధనమోసం వస్తుంది. The deception of the love of money will come. కులం లోపలికి వచ్చేసి ఉంటుంది. The caste system will come inside the church. ఆచారాలు సంప్రదాయాలు లోపలికి వచ్చేస్తాయి. All the traditions, rituals will come inside the church. ఎందుకు వచ్చేసినవి? Why they came inside the church? ద్వారం సరిగా లేదు. Because గోడలు సరిగా లేవు. The walls were not very strong. అదే విధంగా ద్వారాలు సరిగా బిగించి ఉండలేదు. The gates were not built very nicely. అయితే ఈ యొక్క కొత్త నిబంధనకి సాదృశ్యంగా మనం నెహెమ్యా 3వ అధ్యాయంలో అదే చూస్తాం. వాళ్ళు దరిగా ఒకరి పక్కన ఒకరు ఆనుకొని ఆ విధంగా గోడ కట్టడం మనం చూస్తాం. So in the chapter 3 Nehemiah, we see as a resemblance to the New Testament how they were next to each other, they were together, they are building the walls. అయితే ఈ విధంగా కట్టబడుతున్నప్పుడు when they are being built up like this, అపవాది ఏం చేస్తాడు? what devil will do? అపవాది ఎంతో కోపం వస్తుంది. 4వ అధ్యాయంలో ఆ మాటలు మనం చూస్తాం. So chapter 4 we read that enemy will get so angry. ఈ విధంగా చేస్తున్నప్పుడు నెహెమ్యా 4వ అధ్యాయం మొదటి మాట విధంగా ఉంది. Nehemiah chapter 4, when they are building the walls like that, what happened we can see there. వీళ్ళు ఎంతో రౌద్రుడే కోపగించి ఎగతాళి చేయడం మొదలు పెట్టారు. Chapter 4 verse 1, they got so angry and they are very angrily they are mocking at them. ఇక్కడ ఫిజికల్ గా కనబడుతున్నారు సన్బల్లటు, అదే విధంగా టోబియా మనం చూస్తాం. So here the Sanballat and the Tobiah, they are like physically speaking there. అంటే మన యొక్క స్ట్రాంగ్ విల్, అదే విధంగా అపవాదికి సాదృశ్యంగా ఇక్కడ వాళ్ళు ఉన్నారు. So this shows that our strong will and the devil
కాబట్టి వీళ్ళు ఏం చేస్తూ ఉంటారంటే ఎగతాళి చేస్తూ ఉంటారు. So they always keep mocking at them. ఇది కట్టగలమా మనం సంఘం ఈ విధంగా? So is it really possible to build a church like this? నిజంగా ఈ విధంగా జీవించడం నిజమేనా? Is it really practical to live a Christian life like this? మీకు ఎప్పుడైనా అనిపించింది ఆ విధంగా? So did you ever think like that? మనం ఈ విధంగా జీవించగలమా? So can we really live this life? పరలోకం మన గృహంలో ఉంటుందా? So is really heavenly life can come into our homes? నిజంగా ఈ విధంగా జీవించడం సాధ్యమేనా? Is it possible to live such a life? నేను అనుకుంటాను మీలో అనేక మంది స్వరం వినుంటారని. Maybe many of you also might have been hearing this voice from devil. అదే విధంగా అవును నిజమే మనకి ఇది ఈ విధంగా సాధ్యం కాదు. So yes, true, it is not very possible to live like that. అని అనేక మంది ఆ విధంగా కాంప్రమైజ్ అయిపోయి కూడా ఉండుంటారు. Maybe some people might have compromised by listening to this voice. కానీ దేవుని ఉద్దేశం అది కాదు. But that is not God's will. ఆయన ఏం చేయాలనుకుంటున్నాడు ఇక్కడ మనం చూస్తాం. So we will see what God wants to do. దానికి ఒక గొప్ప నాయకుడు అవసరమైంది ఈ విధంగా ఉన్న వాళ్ళకి నడిపించడానికి. So there is a great leader is needed to lead such people into this direction. నెహెమ్యా ఆ విధంగా ఉన్నాడు ఇక్కడ. So Nehemiah is like that. వాళ్ళని ఆ విధంగా బలహీనమైన మాటలు వచ్చినప్పుడు అతను వదిలిపెట్టలేదు. So when such words that are weakening people, when such words are coming, Nehemiah was not just watching like that. ఇప్పుడు మనకు నాయకుడు ఎవరు? Who is our leader? పరిశుద్ధాత్మ దేవుడు. That is Holy Spirit. యేసు ప్రభు. That is Jesus Christ. మన కొరకు ప్రాణం పెట్టి సమస్తం చేసి ముగించినవాడు. So he gave his life and he gave everything and he finished the work. ఆయన మన పక్షాన ఉన్నాడు. He is on our side. అదే విధంగా వీళ్ళు బలహీనపరచడానికి వచ్చినప్పుడు అదే విధంగా 4వ వచనం దగ్గర మనం చూసినట్లయితే యుద్ధం చేయడానికి కూడా వచ్చారు వాళ్ళు. Verse 4 onwards that they spoke like that and later they came even to war against them. ఎగతాళి చేసినప్పుడు వీళ్ళు ఇంకా లొంగట్లేదని వీళ్ళతో యుద్ధం చేద్దాం ఇప్పుడు. So just by doing mocking, these people who are not coming down, so let us go and fight with them. మనం కూడా యొక్క కుటుంబంలో ఆ విధంగా కట్టబడాలనుకున్నప్పుడు, so even when we are very serious about building our homes for Christ, అత్తగారి ద్వారానో, through some mother-in-law, మామగారి ద్వారానో, through father-in-law, లేకుంటే ఎవరైనా ఇంకా వేరే వాళ్ళ ద్వారానో, or maybe some other people వస్తారు. ఏంటి మీరు పెద్ద భక్తులు దిగారు ఇట్లా అని చేస్తున్నారు, మీకు ఆ విధంగాని ఎందుకు చేయరు, ఇది మీరు ఎక్కడికి రావట్లేదు అని చెప్తూ ఉంటారు. why you are not involving in all these family matters, you are as if acting very godly, why can't you come down here? కాబట్టి అవసరమైతే ఒక్కొక్కసారి యుద్ధం కూడా చేస్తారు. so if required they even try to come to threaten us. ఎంతో గొప్పగా పెద్ద పెద్ద మాటలు కూడా మాట్లాడతారు. they may speak big words to threaten us. అయినప్పటికీ కూడా మనం బలహీనపడడానికి లేదు. but we don't have to be weakened through all these things. ఈ గృహములోకి అంటే ఆయన మందిరంలోకి శత్రు ప్రవేశించకుండా ఉండడానికి మనం గోడల వలె మనం ఉండాలి ఎల్లప్పుడు కూడా. so to preserve this church, our homes, that enemy may not enter into us, we should be preserving the walls like that. దేవుని మీద ఆనుకొని మనం ఎల్లప్పుడు పని జరిగిస్తూ ఉండాలి. so we should always lean and depend on our Lord and always continue and progress the work. అయితే ఈ విధంగా జరుగుతున్నప్పుడు ఆ యొక్క పరిస్థితులు నెహెమ్యా దగ్గరికి తీసుకురాబడినప్పుడు 9వ వచనం ఈ విధంగా ఉంది. verse 9, when such things were brought in notice to Nehemiah, verse 9 it's like this. మేము మా దేవునికి ప్రార్థన చేసి వారి భయం చేత రాత్రింబగళ్ళు కావలి ఉంచితిమి. so but we prayed to our God and because of them we set up God against them day and night. కాబట్టి వీళ్ళు ఏం చేస్తున్నారంటే వాళ్ళు భయం ఉందని ఒప్పుకుంటున్నారు. so they are confessing honestly that they have fear. వాళ్ళు ఏమీ నటించట్లేదు. they are not pretending. అయితే వాళ్ళు రాత్రి పగలు వాళ్ళ శత్రు విషయమై ఏ విధంగా ఉన్నారు. but concerning the enemy day and night, what are they doing? యేసు ప్రభు అదే చెప్పారు, ఇక చివరి దినాల్లో మనం ఏ విధంగా ఉండాలి, మెలకుగా ఉండాలి. so that's what Jesus said, that in last days you have to be on guard, you have to be on alert. మనం జాగ్రత్తగా ఉండాలి, మెలకు కలిగి ప్రార్థన చేయాలి. so you have to be watch and alert and pray. కాబట్టి లేకుంటే శత్రు లోపలికి ప్రవేశిస్తాడు. otherwise the enemy will come inside. మనం ఎన్ని స్తుతులు చేసి లోపలికి మనం ఆహ్వానించిన తర్వాత ఎన్ని స్తుతులు చేసి అయినా కానీ అపవాది ఎంతో సౌఖ్యంగా అక్కడ ఉంటాడు. so after enemy comes inside, even though we are praising or we are doing things, devil may also be there. మొట్టమొదటి మనం సెటరేట్ చేసుకోవాలి. so first thing we have to repent, తర్వాత మనం స్తుతించవచ్చు, then we can praise. కాబట్టి ఆ విధంగా దేవుని దగ్గరికి మనం మెలకుగా ఉండాలి, ప్రార్థన చేయాలి. so that way we have to be awake always and pray before the Lord. అయితే మీరు ఇంకా ఈ విధంగా చూసుకుంటూ వచ్చినట్లయితే, so if you continue like this, ఈ యొక్క శత్రువు వీళ్ళని భయపెట్టడానికి లేకుండా యుద్ధం చేయడానికి వచ్చినప్పుడు వీళ్ళు పని చేయడంతో పాటు వాళ్ళు ఖడ్గాన్ని కూడా ధరించి ఉన్నారు. so when the enemy was coming like that to fight against them, while they are working with one hand, with other hand they are carrying also the swords. కాబట్టి ఇక్కడ దేవుని యొక్క ప్రార్థన మనము చేస్తూ ఆ విధంగా కట్టబడుతూ వాక్యం అనే ఖడ్గాన్ని కూడా మనం ధరించుకోవాలి. so as we are praying and praising and we are continuing the work, we need to also wear
the sword of the Spirit, that is the word of God. ఇక్కడ 14వ వచనంలో ఈ విధంగా చెప్పబడి ఉంది. Verse 14, it is written like this. అంతట నేను లేచి చూసి ప్రధానులతోనూ అధికారులతోనూ జనులతోనూ వారికి మీరు భయపడకుడి, మహాగణుడును భయంకరుడును యెహోవాను జ్ఞాపకం చేసుకొని మీ సహోదరుల పక్షంగాను, మీ కుమారుల పక్షంగాను, మీ కుమార్తెల పక్షంగాను, మీ భార్యల పక్షంగాను మీ నివాసము మీకుండినట్లు యుద్ధము చేయడి. ఎవరి పట్ల చేయాలంట? భయంకరుడైన మహోన్నతుడైన గొప్ప దేవుని మనం జ్ఞాపకం చేసుకొని మన యొక్క సహోదరుల పట్ల, కుమారుల పట్ల, కుమార్తెల పట్ల, మన భార్యల పట్ల, మన నివాసాల గురించి మనం ఎల్లప్పుడూ కూడా యుద్ధం చేయడానికి సిద్ధంగా ఉండాలి. So here we see in verse 14 that we should not be afraid of them, but we should remember the Almighty God, the Lord, and who is great and awesome. And then we need to fight concerning our brothers, our sons, our daughters, our wives. ఆ విధంగా చేసినప్పుడు 15వ వచనంలో ఒక అద్భుతమైన మాట ఉంది. శత్రు యొక్క ఆ యొక్క స్కీమ్స్ అన్నిటిని కూడా దేవుడు దాన్ని వ్యర్థం చేస్తాడు. So as we fight like that, the Lord will make all the plans of enemies in vain. అయితే ఇక్కడ ఇతను ఏం చెప్తున్నాడంటే, ఈ యొక్క బాకా ఊదమని మీరు ముందు తర్వాత వచనాలు చదివినట్లయితే, ఇక్కడ మీ దగ్గరికి శత్రువు వచ్చినట్లయితే బాకా ఊదండి, మేము మీ దగ్గరికి వస్తాం. మా దగ్గరికి శత్రువు వచ్చినట్లయితే మేము బాకా ఊదుతాము, మా దగ్గరికి రండి. So here in the later verses, if you read, even they were saying that if the enemy comes near to you, you blow the trumpet and we rally towards you. If enemy comes towards us, we will blow the trumpet and you all come rally towards us. మనమంత క్రితం మనం విన్నాం ఈ యొక్క మెయిన్ మెసేజ్లో బాకా లోయలో పడి వెళ్తూ కన్నీటి ప్రార్థన గురించి. So the Baka Valley, we heard before that about weeping and crying. కాబట్టి ఇక్కడ మనకి అవసరం, సహోదరుడా మేము ఇక్కడ ఈ విధంగా ఉన్న మాతో కలిసి ప్రార్థన చేయడానికి రమ్మని ప్రభు మనం ప్రేరేపించిన వారితో మనం కలిసి ప్రార్థన చేయడం ఎంతో మంచిది. So we need like that when we are going through some trouble, we can request other brothers to pray for us. Brothers and sisters, join with me and pray and uphold me. So that is very good. నేను బలహీనంగా ఉన్నాను, I am weak in this situation. నేను పడిపోయాను, I have fallen. శత్రువు ఇక్కడ ఎంతో ఇబ్బంది కలిగజేస్తున్నాడు. So enemy is so much disturbing in my life. ఇక బాకా ఊదాలి, ప్రార్థన చేయాలి మొదట. So let us blow the trumpet and let us pray first. అప్పుడు కౌరు ఆ యొక్క బాకా వింటున్నప్పుడు ఇతరుల యొక్క సహాయం ఎంతో అవసరం అక్కడ. So when such situation we are going through, we need the help of our brothers and sisters so much. ఆ విధంగా చేస్తే ఏం జరుగుతుందో తెలుసా? So when we do like that, what happens? 20వ అధ్యాయము చివరి మాట ఈ విధంగా ఉంది. Chapter 20, the last verse. అంటే మొదటి మాట ఈ విధంగా ఉంది, కనుక ఏ స్థానంలో మీకు బాకానాదము వినబడను అక్కడి మా దగ్గరికి రండి అని చెబుతూ మన దేవుడు మన పక్షంగా యుద్ధం చేయను. Chapter 4, verse 20, that at whatever place you hear the sound of the trumpet, rally to us, our God will fight for us. శత్రువుతో ఎవరు యుద్ధం చేస్తారు? So who will fight with our enemy? నువ్వు నేను ఏమి చేయలేము. So you and me, we cannot do. మనం చూపాల్సింది విధేయత. So what we need to do is we have to show obedience. అంగలార్పు, మనం ఎంత బలహీనమో దేవుని దగ్గరికి వెళ్ళడానికి. So we need to cry unto the Lord with confessing our weakness. ఆయన దగ్గర మనం సాగిలు పడాలి. We need to bow down before him. ఆ విధంగా మనం ప్రార్థన చేసినప్పుడు, So as we pray like that, ఐక్యతతో, with unity, కుటుంబంలోకి అపవాది ప్రవేశించలేడు. So devil cannot enter our homes. సహోదరులుగా, మన సంఘంగా ఆ విధంగా, కుటుంబాలుగా ఆ విధంగా ఐక్యత మనం ప్రార్థన చేసినప్పుడు, So as brothers and sisters, as families, when we pray with unity like that, సంఘంలోకి శత్రువు ప్రవేశించలేడు. so then devil cannot enter the church. ఇందులో ఎంతో భాగ్యం ఉంది కదా. So it's a great blessedness. దేవుడు మనకు ఇచ్చిన విధానం ఇది. So this is the way the Lord has shown us. నిజంగా అటువంటి దప్పిక మనలో ఉందా? So do we have such thirst? మనం పరిశీలించుకుందాం. So let us examine our hearts. మన చివరి దినాల్లో ఉన్నాం ప్రియులారా. So we are living in last days. ప్రభువుకి మనము సమీపంగా, ఆయన ఎంతో సమీపస్తులుగా మనం ఉన్నాం. So Lord's coming is so near today for us. ఆయన ద్వారం దగ్గరే ఉన్నాడు. So he is waiting at the door. ఏ విధంగా మనం ఉన్నాం? So how are we living మన today? యొక్క ప్రాకారం ఏ విధంగా ఉంది? So how is our walls around us? మనం పరిశీలించుకోవాలి. So let us examine that. మనం చూస్తుంటాం అనేక సార్లు అనేక విషయాల్లో మనం ఎంతో బలహీనపడి పర్వాలేదులే అనుకుని ఉండిపోతుంటాం. So many times we know that we are weak and we are weakening the walls and we still think that is all right. దాన్ని బట్టి ఏమవుతుందంటే, మహిమగల ఆయన మందిరంలోకి అపవాది ప్రవేశించి ఆయన యొక్క బిడ్డల్ని ఇబ్బంది పెడుతూ ఉంటాడు. So that way, even though the glorious temple is there, but devil can enter in, he starts troubling his children. కాబట్టి మనము యొక్క నియమములో సర్దుకుపోయడానికి వీల్లేదు. So we can't compromise concerning the things that Lord has given to us. ఒకరితో ఒకరు మనం పని చేయడానికి పిలువబడ్డాం. So we are called to work together with one another. నా సహోదరుడు అతను ఎంతో గొప్ప అధికారం కలిగిన వ్యక్తి అయినప్పటికీ, so even though the brother with so much authority he has, లేకుంటే అతను ఒక స్వీపర్ కింద పని చేస్తున్నప్పటికీ, or maybe this brother is working as a sweeper, సహోదరుడితో కలిసి పని చేయాల్సిందే. So we should be able to work together as a one brother together. మనం ఎప్పుడైనా ప్రార్థన చేస్తున్నామా, ప్రభువా మా సంఘంలోకి ఎటువంటి
ఈ యొక్క అపవాది యొక్క తంత్రం లోపలికి ప్రవేశించుకున్నట్లు సహాయం చేయమని. So are we ever praying that Lord, these tricks and the craftiness of devil may not enter into our church? ఒకవేళ ఆ విధంగా చేయనట్లయితే, So if we are not doing like that, ఇక నుంచి మనం చేద్దాం ఆ so విధంగా. let us start doing that. ఇది అందరి పని అది. So this is the work of all of us. అవును ప్రభా, సంఘంలోకి లోకం రానివ్వద్దు, Lord, let not the world enter into the church. ఆచారాలు రానివ్వద్దు ప్రభా, Let not the traditions enter into the church. ధనమోసం రానివ్వద్దు, Let not the love of money, the deception of love of money come into అవిధేయత us. లోపలికి రానివ్వద్దు ప్రభా. Let not any disobedience enter into our church. ఆ విధంగా ప్రార్థన చేస్తున్నప్పుడు ఏం జరుగుతుందో తెలుసా? So when we pray like that, what happens? మొదట నేను ఆ విషయాల్లో నేను అభ్యాసం చేస్తూ ఉంటాను. So first thing that I practice those things in my life. ఆ విధంగా అందరూ అభ్యాసం చేస్తున్నప్పుడు సంఘంలోకి ఏ విధంగా ఆ యొక్క అపవాది తంత్రం ప్రవేశిస్తాయి. So this way, if all of us we are practicing in our personal lives, how devil can enter into the church. ఆ విధంగా కట్టబడుతున్న సంఘంలోకి ఆయన మహిమ దిగి వస్తుంది నిశ్చయముగా. So when such a church is getting built, definitely the glory of God will come and rest upon such church. ప్రభు సన్నిధిలో మనం నిలబడదాం.